เอ้า แม่นหยังเนาะบาดนี่ หิวของมาแต่ทางไหนเนาะ หิวของมาแต่ทางไหนเนาะบาดนี่ มันบ่ได้กินข้าวอยู่ข้างนอก เฮ็ดหยังนี่ ข้าวเพิ่งสิเสร็จครับ เฮ็ดหยัง แม่บ่เคยเห็นเหรอ ข้าวใบเบือ แซ่บ ลาวกับอีสานกับอีสานคักแท้เถาะเนาะ เอา แต่กี้พี่คิวเนาะ เฮ็ดให้มาติ เอา บัดที่นี่ เอาบ่ กินร้อน ปิ้งหมูอยู่ลูก แม่งจะทอดบักพริกแล้ว แม่งหุ่น มันเสร็จอีกโลนึง แต่ยังข้าวเหนียวมันเพิ่งสิเสร็จ มันแซ่บ เอามื้อนี้เอาบักพริกไปให้เขาเจ้า เขาเจ้าว่าจังใด โอเค บอกให้เขาเอาเป็นมาสินึกว่ามันสิเอาให้ผู้ใด มันต้องโทรหาแม่ เบิ่งหน้าเขาดู เนื้อหน้าเริ่มใกล้ใสแล้ว หน้าใสแล้ว เห็นบ่ สิวบ่มี เห็นบ่ แม่บอกว่าจะไปแกะ จะไปเกามัน กระดอก เบิ่งแต่ว่าคิ้วแต่ตาย่านเนาะ คิ้วแม่ อันมันบ่สิเอาอีดอก มาตินจะกินหลายๆ มันสิอิ่มก่อนหมู มันอยู่กับมันสิเห็นหยังเอา ไม่เฮ็ดหมูนี่แม่ไปตำบักถั่ว กับตับถั่ว ปลาทู กับป่นปลาทู แซ่บ พอแล้ว พอแล้ว ห้ามกินอีกเด้อ มันสิอิ่มก่อน มันสิบ่ได้กิน บ่เอา บ่เอา พอแล้ว เอา เอิ้นเขาเจ้ามากินนำติล่ะนั่น มันมากินนำเด้อ แซ่บ แซ่บ เอามาซิมึงก็ดูแซ่บปานใด ล้างมือไปน่ะ ล้างแล้ว มันสิพอขี้มือมาติด เอามากินหน่อยนึง ฮะ คำเดียวหน่อยๆ ไอ้คำใหญ่หลาย เออ บอกเลยไม่ได้เฮ็ดเป็น แซ่บเลยละมาติน แซ่บ ไปกี้เขา กี้อยู่เตา เฮ็ดข้าวกี้ ใส่ไข่ เคยกินบ่ ใส่ไข่ ไม่เคยกิน เอาข้าวเหนียว ใส่ไข่ แล้วก็ไปกี้ อ๋อ ไม่ใช่ ก็ต้องเอาใส่เกลือ แซ่บกว่า เพิ่นให้เงินมานำบ่ล่ะ บ่ มันลืมถาม ตอนถามมื้ออื่น กินข้าวบ่ายเกียร์ก็เป็นเด้อ ก็กินเป็นเด้อค่ะเด้อ ลูกเขยผู้ใดอ่ะ เลี้ยงง่ายคือหยังเดียวจ่ายกึมนี่ ว่าแต่มีข้าวเหนียว มีลาบหมูลาบไก่ มีอ่อมนั่นอ่อมนี่ กินเป็นเบิดซุอย่าง ครับ ข้าวบ่ายเกียร์ก็กินเป็น เว้าลาวก็เว้าลาวจอย จอย มาเอา จ้า มาเอา มาเอา เว้าบ่เกรงใจภาษาอีสานบ้านเฮาเลยเด้อค่ะเนี่ย เว้าไปเจ้าของเกิดอยู่อีสาน เกิดอยู่ขอนแก่นเด้อเดี๋ยวนี้ บ่เคยไปเกิดอยู่หั่นจักเทื่อ บ่เคยไปอยู่หั่นโดนจักเทื่อ จั่งใด๋คือมาเว้าคักเว้าแน่แท้มาติน เว้าไปแต่เหลืออกเหลือใจแท้ มาแต่เบิ่งยูทูบ ยังมาถึงเด็ก ฮะ บ่ จะมาเบิ่งยูทูบผู้ใดสอน แม่สอน เออ ตาสายสอน ยายสงสอน สำเนียงก็บ่เพี้ยนจักเม็ด ตรงเป๊ะ เออ